웍을 달궈준 뒤 계란을 풀고 밥알까지 야무지게 볶아주면 볶음밥이 완성됩니다. 그리고 폴 셰프는 오이의 볶음밥 냄새를 맡아보는데요. 다른 남자를 탈락시켜버립니다. 자꾸 결과에 승복하지 못하는 모습을 보이자 영화 헝거 시작하겠습니다. 상당히 분주해 보이는 주방. 주인공 오이는 식당의 요리사였죠. 그러던 중 한 남자가 오이의 요리를 맛보더니 그대로 스카우트 제의를 하죠. 그 이름은 헝거. 친구들에게도 그 사실을 말하는데 ฮังเกอร์เชฟพอลเลยเหรอวะนี่มันเทพเจ้าแห่งอาหารเลยนะเว้ย 이미 모두가 아는 스타 셰프였죠. 딱 봐도 유명한 인플루언서들의 인스타에 다 올라와 있습니다. 그렇게 점점 헝거에 빠지게 되는데요. คุณอยากเป็นแค่คนธรรมดาหรือเป็นคนที่พิเศษกว่าคนอื่น 그렇게 테스트를 보게 된 오이. 폴 셰프가 등장하고 볶음밥으로 테스트를 보게 됩니다. ข้าวผัด 웍 웍을 달궈준 뒤 계란을 풀고 밥알까지 야무지게 볶아주면 볶음밥이 완성됩니다. 그리고 폴 셰프는 오이의 볶음밥 냄새를 맡아보는데요. กลับบ้านไป 다른 남자를 탈락시켜버립니다. บ้านอย่างนี้นะจะชนะผม 자꾸 결과에 승복하지 못하는 모습을 보이자 จะกลับบ้านได้ไง รู้ด้วยเหรอว่าใช้ข้าวเก่าผัดแล้วอร่อยกว่าทำไมถึงอยากมาทำกับฮังเกอร์ อยากพิเศษกว่าคนทั่วไป 그렇게 오이는 헝거 입단에 성공하게 되죠. 그리고 첫 번째 의뢰가 들어오는데 งานคืนวันพรุ่งนี้ private birthday party 그 의뢰인은 바로 정직의 거물 프렘삭 장군이었죠. 그리고 파티의 테마 ธีมหลักของงานนี้คือการกินเลือดกินเนื้อ 살과 피. 듣기만 해도 오싹해지는데 หน้าที่ของเธอคือการผัดให้เนื้อวากิว 그리고 오이는 굽기 담당이었죠. 와규를 써는 시범을 보여주는데 ทุกอย่างขึ้นอยู่กับการหั่นที่บางพอดี ให้เนื้อสุกพอสะดุ้ง 하지만 생각만큼 쉽지 않았는데요. หนาไปอย่าเลื่อย 답답한 나머지 폴은 결국 กูบอกว่าอย่าเลื่อย 한순간에 무거워진 분위기. รู้ไหมเนื้อชิ้นเท่าไหร่ 썰기에는 성공했다 해도 다음은 굽기가 남아있죠. 굽기를 시작하는데 สุกเกินไป 실패, สุกไป 실패, น้ำมันเยอะเกินไป 또 실패. 결국 아무것도 해내지 못하죠. กูจ้างมึงมาเพื่อมาผัดสิ่งนี้ กูบอกมึงชัดเจนแล้วนะทำไปจนกว่าจะได้ ถ้ามันทำไม่ได้ เราจะเปลี่ยนเมนูเป็นอย่างอื่น 끝내 눈물을 보이는 오이. 하지만 오이는 여기서 무너지지 않습니다. 그렇게 홀로 엄청난 연습을 하는 오이. 말 그대로 주방에서 살 정도의 노력. 그렇게 폴 셰프가 등장하고 그리고 아무 말 없이 노력의 결과물을 보여주죠. 오, 좀 치는데? 이젠 심사만이 남았죠. 눈으로 확인부터 하고 직접 맛을 보는데 바로 결과는 ไม่เปลี่ยนชุดกันไง 다행히 합격이었죠. 그렇게 장군의 행사에 가게 된 오이. 그리고 모두의 앞에서 갈고 닦은 기술을 보여줄 시간이죠. 그리곤 환상적인 기술로 모두의 박수를 받으며 성공하죠. 이제 본격적으로 요리를 준비하게 되고 그리곤 살과 피라는 테마에 어울리게 플레이팅을 시작하죠. 활용점정으로 플레이팅까지 마무리해주면 살과 피가 완성됩니다. 그리곤 엄청나게 개걸스럽게 음식을 먹는데 장군도 마찬가지였죠. 그렇게 파티가 끝나게 되고 오이에게 어떤 한 사업가가 명함을 내밀게 됩니다. 파티를 마무리하고 다시 주방으로 돌아오는데요.
reduce ตัวนี้แล้วก็ 폴이 오이에게 아무 일도 시키지 않자 เชฟคะไม่มีอะไรให้หนูผัดเหรอคะ ล้างจานถูพื้น 간단한 잡일을 명령하는데 ไม่เชฟแต่ว่าหนูเป็นจูเนียร์ซูเชฟไงหนูควรที่จะ 오이는 너무 어깨뽕이 차 있었죠. ทำไมถึงคิดว่าตัวเองสำคัญขนาดนั้นนะซอยผักแบบแบร์ให้ดูสิ 그리고 자신이 특별함을 증명하기 위해 칼질을 시작하는데 เร็วขึ้นอีก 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 อีก 결국 손을 베이고 마는 오이. 그리고 폴 셰프의 차가운 말. นอกจากผัด เธอยังทำอะไรไม่เป็นเลยสักอย่าง แล้วทำไมถึงคิดว่าต้องได้บัตรทองตลอดเวลา 그렇게 오이는 다시 자신의 위치를 파악합니다. 다음은 젊은 부자들의 의뢰였죠. อร่อยว่ะเชฟเฮ้ยอร่อยอร่อย 하지만 이들은 셰프의 요리가 아닌 명성에 관심이 있는 거였죠. เชฟพอเท่านั้นแหละลองวันที่มึงตายไปนะตราบใดถ้าเรายังไม่ได้เป็นเจ้าของเมนู 선배 셰프의 조언을 듣고 자신의 요리를 개발해보는 오이. 평가를 받는데 เหมือนมันไม่ค่อยสุกว่ะเวลาหนูปรุงเนื้อหนูต้องระวังสิมันต้องสุกสม่ำเสมอกันยังต้องฝึกอีกเยอะนะ 갑자기 주방에서 담배를 핍니다. ได้ ได้ไหมดีแล้วใช่ไหม 그때 이럴 줄 알았다. เอาออกทำไม 담배를 다시 입에 물리고 담배를 다시 빼내려 하자 บอกให้คาบ เคี่ยวซุปต้องคอยชะโงกดูตลอดนะ 갑자기 뒤통수를 잡고 น่าจะได้แล้วมั้ง 그렇게 담배는 수프 속으로 들어가죠. 그리곤 직접 참교육을 시전하는 폴. มึงรับผิดชอบได้ไหม 하지만 또 다른 사건이 발생하는데 เนื้อที่ dry age ไว้หายไปครึ่งโล ตับห่านอีกครึ่งโล มีใครจะสารภาพอะไรไหม 범인이 나오질 않자 จอนปิดออกมาก่อนก็ได้ ผมเองครับ อาชีพของมึงที่นี่จบแล้ว 한순간에 경력이 끝나게 되죠. 그리고 다음 의뢰는 가정집에서 들어왔는데요. 에피타이저가 나가고 อร่อยมากเลยค่ะ 다음으로 수프를 준비하는데 เชฟครับ 가차없이 수프를 버리더니 자기가 직접 수프를 준비합니다. เตรียมจานเรียบร้อย 그리고 폴이 직접 만든 수프가 나가게 되죠. เรื่องฟองคอนซูเม่ซุป 그렇게 행사가 끝난 뒤 다짜고짜 통을 던집니다. 그리곤 천천히 걸어가서 มันมีกุ้งอยู่ในน้ำซุป เป็นไปได้นะครับเชฟวันนี้เราไม่มีกุ้งในเมนูน้ำสต๊อกเราก็เตรียมจากที่นี่นะครับเชฟ 어찌된 영문인지 육수에 새우가 들어있습니다. ลูกสาวบ้านนั้น ถ้ากินเข้าไปอาจถึงตายได้ 알고 보니 폴의 경력을 의도적으로 망치려 한 것이었죠. ทำอาหารได้ดีกว่ามึงใช่ไหม แก่ขนาดนี้แก่ขนาดนี้ไม่เคยพัฒนา 잔뜩 화가 난 폴. มึง 그때 ไม่มีวันที่เป็น 칼을 맞게 됩니다. 결국 폴은 그대로 쓰러지게 되고 다행히 목숨은 건진 상태였죠. ไอ้พวกนี้ไม่ได้เรียกว่าอาหารเป็นคนทำมึงรู้ดี 불행 중 다행인지 성격은 변화가 없습니다. 병문안을 오게 된 오이가 한 음식을 내미는데요. ก๋วยเตี๋ยวผัด ก๋วยเตี๋ยวงอแงสูตรอาม่าหนูเอง แต่ว่าแกทำอร่อยนะทำด้วยความรัก สำหรับฉันไม่มีหรอก อาหารที่ทำด้วยความรัก จะเป็นเชฟต้องมีแรงผลักดันมากกว่านั้น 그리고 폴의 동의는 바로 กระปุกคาเวียร์ 고작 캐비아 한 병. ชีวิตของลูกแม่บ้านทำให้มีคำถามตลอด โดยเฉพาะไอ้กระปุกที่มันใส่เม็ดสีดำๆนั่น 어린 시절 캐비아의 맛이 궁금하여 몰래 냉장고에서 꺼내던 중 캐비아를 깨뜨려 버립니다. แม่ฉันต้องทำงานชดใช้ค่าเสียหายอยู่หลายเดือนกับไอ้กระปุกคาเวียร์เล็กๆนั่นตอนที่ถูกจับได้ฉันกับแม่ถูกสั่งให้เก็บกวาด 결국 캐비아를 먹어보게 되는데 엄청난 맛을 기대하고 먹었지만 실상 그 맛은 รสชาติมันเฮี้ยมาก 형편없었죠. เวลาหิวก็แค่ต้องการอาหารเพื่อทำให้อิ่มเริ่มหิวการยอมรับ หิวความพิเศษคาเวียร์รสเฮี้ยๆนะทำให้ฉันรู้ว่า 이것이 폴이 셰프가 된 이유였죠. 다음 장소는 한 국립공원. 의뢰인은 참모총장이었습니다. 그렇게 총을 들고 어딘가로 향하더니 무엇을 조준합니다. 그것은 바로 국립공원에서 물법으로 수렵한 새였죠. 일말의 죄책감도 없이 자랑스럽게 사진을 찍는 참모총장. 그리곤 칼을 가져와 피를 빼고 요리를 준비합니다. นี่มันผิดกฎหมายไม่ใช่เหรอ 책임을 회피하는 헝거팀. เราแค่ทำอาหารไม่ได้ฆ่าเขาซะหน่อย 이런 모습에 오이는 실망하고 มันไม่ได้เกี่ยวกับอาหารไม่เกี่ยวกับกฎหมาย ถ้าแค่นี้ยังทำไม่ได้ก็เป็นเชฟไม่ได้ 셰프가 못 된다는 말도 안 되는 소리도 하죠. งั้นอ้อยลาออก 이런 헝거의 모습에 오이는 헝거를 탈퇴하게 됩니다.
그리고 깊은 생각에 잠기던 중 자신에게 명함을 준 사업가를 떠올립니다. 그렇게 곧장 톳을 찾아가죠. มือในการใช้กระทะของคุณตั้งแต่งานเลี้ยงป่าเป็นสัตว์ตั้งแต่ตอนนั้นผมรู้เลยว่าฝีมืออย่างคุณ 그리고 한 제안을 하는데 ผมทำให้คุณเป็นเชฟสาวสวยที่เก่งที่สุดของโลกได้นะแต่ผมไม่ได้บอกว่ามันจะง่ายนะและสิ่งที่คุณจะได้มามันจะมีค่ามาก 그렇게 최고의 셰프라는 목표를 향해 톳의 후원을 받은 오이는 엄청난 노력을 하여 결국 레스토랑을 열게 됩니다. 바라던 대로 오이의 레스토랑은 승승장구 중이었죠. อาทิตย์หน้าเรามีงานใหญ่นะงานปาร์ตี้วันเกิดคุณมิลกี้เขาเจาะจงเองเลยนะมีแต่คนดังๆทั้งนั้นนี่เป็นโอกาสสำคัญเลยนะที่คุณจะได้เปิดตัวกับคนทั้งประเทศอย่างเป็นทางการ แป๊บนึงนะร้านปิดแล้วค่ะ 그리고 영업이 끝난 뒤 누군가 찾아오는데 그 사람은 바로 폴이었죠. เชฟจะไม่ติชมหน่อยเหรอคะ ตอนนี้คุณเป็นเชฟชื่อดังแล้วลูกค้าก็ชมคุณตลอดเวลาอยู่แล้ว 폴이 인정할 만큼 성장한 오이. น่าเสียดายนะที่ผมยังสอนบทเรียนให้คุณไม่ครบ 하지만 여기서 แต่ไม่เป็นไรเพราะว่าเดี๋ยวเราก็ได้เจอกันใน เชฟหมายความว่าไงคะ หมายความว่าเขาไม่ได้จ้างคุณคนเดียวสิ 그렇게 밀카 부인의 초호화 생일 파티가 시작하고 폴과 오이의 대결이 시작될 거란 것도 의미했죠. 결전의 시간, 오이는 폴에 아랑곳하지 않고 요리를 시작합니다. 그렇게 완성된 요리, 그리고 이 요리의 이름은 ชัยชนะของคลื่นลูกใหม่ 맛을 보는데 모두를 만족시킬 만한 맛이었죠. 하지만 갑자기 조명이 붉어지고 하늘에서 무언가가 내려옵니다. 그것은 폴이 준비한 소였죠. 그대로 칼을 들고 걸어가더니 그야말로 소를 찢고 난도질하기 시작하는 엄청난 퍼포먼스. 가루까지 뿌리며 간을 맞추고 마지막으로 불을 붙여버리죠. 그렇게 완성된 요리의 이름은 อาหารบูชาเทพเจ้า 그리고선 맛을 보게 되는데 폴의 요리도 모두를 매료시켰죠. 하지만 여기에 질 수 없는 오이의 다음 요리. 평민들이 먹을 법한 식재료에 관심을 갖는 부자들. 가족들을 생각하며 사랑을 담아 요리 중이었죠. 그리고 이 요리의 이름은 ก๋วยเตี๋ยวงอแงที่กินแล้วรู้สึกว่าได้กลับบ้าน แต่พอได้กลับบ้านแล้วกินเมนูนี้ เราจะรู้สึกปลอดภัยแล้วมันทำให้เรารู้ว่าเรายังมีคนที่เขารักเรา เชิญค่ะ 그리고 징징이 국수는 소박하지만 모두의 마음을 따뜻하게 해주는 맛이었죠. 하지만 이 모습을 보고만 있을 수 없는 한 사람, 곧장 폴이 다음 요리를 준비합니다. ทานซุปร้อนๆแก้เลี่ยนกันหน่อยไหมครับ 그리고 이 요리의 이름은 Ordinary People เราต่างเป็นมนุษย์ธรรมดา 결국 오이의 요리는 또 묻히게 됩니다. 그리고선 오이에게 다가가 말을 하는데요. บทเรียนสุดท้ายที่ผมจะมอบให้กับคุณ ไม่ว่าคุณจะทำอาหารอร่อยแค่ไหน สร้างสรรค์แค่ไหน คุณก็ไม่สามารถเอาชนะอุปทานได้ คนกินมันรู้จักกู 이 말은 애초에 폴이 이길 수밖에 없던 경기임을 의미하죠. มึงเข้าใจยัง 하지만 갑자기 경찰이 오고 ขออนุญาตเชิญคุณไปให้ปากคำด้วยครับ 모두에게 울리는 알람 문자. 결국 국립공원에서 불법으로 잡은 새를 요리한 것이 폴의 발목을 잡았죠. 그렇게 잡혀가는 폴. 영상이 공개된 뒤 언제 그랬냐는 듯 아무렇지 않게 태세 전환하는 사람들을 보며 오이는 화멸을 느끼죠. ออยคุณทำได้ดีมากที่สันคอนบัลลังก์ของเดอะคิงอย่างเชฟพอได้ ทุกคนจะมองเชฟพอไม่เหมือนเดิมอีกต่อไป ตกลงนี้มันอะไร ออยนี่คุณไม่ได้แพ้เชฟพอนะ นี่ไม่ใช่สิ่งที่ออยหิวอยู่หรอ 결국 남은 것은 텅 빈 승리뿐. 모든 것을 내려놓고 자신의 가게로 향합니다. 가게로 들어가자 아빠를 만나고 มันเกิดอยากทำก๋วยเตี๋ยวขึ้นมา มันบอกกลัวร้านเราไม่มีคนทำ เราจะเริ่มเกมของเราใหม่ที่นี่ หิวกันหรือยัง 그렇게 오이의 게임이 다시 시작되며 영화는 끝이 납니다. 오늘 소개드린 헝거는 공개된 지 하루 만에 넷플릭스에서 1위를 달성할 정도로 작품성이 좋은데요. 헝거를 본 많은 분들이 결말이 다른 영화처럼 아쉽지 않고 아름답게 마무리되었다고 말합니다. 여러분은 헝거를 보시고 어떤 생각이 드셨나요? 재밌게 보셨다면 친구에게 알려주세요. 오늘도 구독, 좋아요 감사합니다.